సో కిడ్స్కి ఊరికే కాఫ్ కోల్డ్ వస్తుంటుంది కదా వాళ్ళు. సో ఇలా లవంగాలు తీసుకొని డ్రై రోస్ట్ చేసుకొని పౌడర్ చేసి పెట్టుకోండి. అండ్ హనీ అన్నమాట. జస్ట్ మీరు ఆ లవంగాల పొడిని హనీలో మిక్స్ చేసి వాళ్ళకి తినిపించడమే అన్నమాట, పేస్ట్ లాగా. సో క్వాంటిటీ అనేది పిల్లల్ని బట్టి, నేను 2 years కిడ్స్ నుంచి ఇంకా మన ఏజ్ ముసలోళ్ళ వరకు కూడా వాడచ్చు అన్నమాట. సో క్వాంటిటీ పెంచుకుంటూ వెళ్ళేది. చిన్నపిల్లలకు కొంచెం ఇస్తే సరిపోతుంది. అండ్ ఎంటీ స్టమక్ పడుకునే ముందా అంటే నాకైతే ఎంటీ స్టమక్తో ఇచ్చినప్పుడు బాగా వర్కౌట్ అయిందనమాట. మా పెద్దోడికి ఊరికే కోల్డ్ కాఫ్ వస్తుంది, అండ్ కాఫ్ వచ్చిన బీభత్సంగా వస్తుంది. బట్ ఇది జస్ట్ 2 days యూజ్ చేశాను. కాఫ్లో చాలా డిఫరెన్స్ ఉంది. సో మీకు ఆర్ కిడ్స్కి కాఫ్ ఆర్ థ్రోట్ ఇన్ఫెక్షన్ ఉంటే ఒకసారి ట్రై చేయండి.